อยู่กินข้าวปุ้นแล้วก็ว่างๆ แล้วก็สิหาแนวมาตำสู่กันกินก่อนพี่น้องเอ้ย สบายดีเด้อ วันนี้จะให้ผู้พันกับลีโอ สองลีโอ เป็นผู้พันเลยนะ อันตำสู่กินจ้า ส่วนสองนางผัดว่าอีหยังไปบ้านไอ้แขกเฮ็ดหยัง เอาเลยค่ะ มันก็ไม่อยู่แล้วเนาะ มันเห็นอันนี้มา มันก็ไม่อยู่ มันเป็นอะไรฮะ ทำไมเหรอ ไม่เห็นหน้ากันไม่ได้เหรอ มันจะสปาร์กหรือว่ามันยังไง เอา ก็อยากมาสปาร์กกลับขึ้นมา มันมองหน้ากันไม่ติดเหรอ หรือว่ายังไง บ่ได้คุยกันบ่ หรือว่าจังได ยังคุยกันอยู่ ยังไม่คุย นาง เลือกใช่ ป้ามันคือหลายอันแท้ สามรสบ่ ตีกันเลย ตำ เอาปลาหมึกมาตำ เราจะให้เพิ่น อิหยังก็ ตำให้กิน กุ้งกับอันนั้นสิลวกอ่ะ กุ้งกับปลาหมึก มันบ่มีสบายน้ำมันเบิด เขาบ่ได้ ชุดนี้บ่ได้มีเป็ดมีหยังคั่วเด้พี่น้อง เป็ดขายหมดแล้วจ้า เหลือแต่เป็ดกาบก็บ่กล้ามาเฮ็ดให้หมู่กิน ก็ทำเลย อันนั้นได้จ้ะ กระเทียมบ่ นี่เด้ เออ กระเทียมหัวหน่อย อ๋อ นี่ได้กระเทียมแล้วได้กระเทย อันนี้ กระเทยตำบ่ กระเทยห้ากระเทียม กระเทียมอันนั้น กระเทยห้ากระเทียม กระเทยห้ากระเทียมนี่พ่อ บ่เออก็บ่นำเพิ่น เฮาก็มาแต่อันตัดผมจ้ะ ปาด ไปแต่เป็นชั่วโมงกว่า สองผู้ประจักษ์นะ ส่วนเทยเฒ่าก็หายวิบเข้ากีบเมฆอีกแล้วเหรอ ว่าสิขึ้นมานวดให้ บอกว่าแป๊บนึง ซักผ้าน่ะจักชุด สุดไปเต้นหมอลำมื้อแลงนี่ นางคือสิหาวแท้ มื้อแลงนางคือส่งหาวไปหน้าฮ้านหมอลำแท้ เพิ่นคือสิหาวหมอลำคักแท้ คนร้ายว่าหมอลำบ้านเฮา เนาะ บ้านเฮาน่ะตั้งอลีได้อันวงอันเก่าน่ะก็นำไปเบิ่ง ทางไทยนั่นมีแต่วัยรุ่นเนาะ ทรงอะไรเหรอ สู้อันสู้อัน ทรงน่ารักไหม เออ มะนาวได้หน่อย ทรงอ้วนหรือทรงผอม ตัดผมออกแฮงอ้วนบ่ ขนาดนั้นเลย เธอต้องไว้ผมยาว เธอต้องไว้ผมยาวขนาดนั้นเลย ให้มันเซ่อๆ เลย ให้มันยืดๆ อยู่ ถ่ายทอดวิชาให้ เพื่อกันกับผู้จ้อยนี่ ไม่ได้ ฟันเสื้อค่อยเนี่ยมันเด้งกลับได้ ผู้จ้อยกับเขา ผู้จ้อยกับจ้อยสูง น้ำหนัก 50 ปลาย เท่าไหร่ก็น้ำหนักคนนี้ 49 50 ฮะ เนี่ย อยู่ประมาณนี้น้ำหนัก อาโก ฉันว่าฉันจ้อยแล้วฉันผัดไปนักอีหยัง 52 นะ ปีนี้เจ้าตัน เจ้าตัน คือว่าระดูกเขาใหญ่ ค่อยได้แต่กระดูก ดูก เฮาก็บ่ได้ ได้แต่กระดูก บ่ได้มีเนื้อ ค่อยได้แต่ไขมัน เจ้าน่ะนะไขมัน กะเบิ่งคือนางตุ้ยนางก็เป็นตาหนักเนาะ บัดนี้พัดบ่ได้หนักส่ำเอื้อใด เบิ่งนางตันนางกล้ามนางนั่นน่ะ เอาหนังน้ำหนักเถอะ 60 ปลาย แปด หน้าตอนนั้น ก็มีเคยน้ำหนัก 60 จังเถอะ ไม่เคยค่ะ สูงสุด 55 อ้วนสุด 74 75 อ้วนสุดคือ 55 นะ ประมาณนั้นแหละ เมื่อ 10 กว่าปีที่แล้ว ช่วงฉันจ้อยๆ นะ 47 48 49 อยู่ประมาณนี้มาเท่าไรปี จ้อยกอกว่าดำ เขาก็ไม่ได้ วันนี้จะใส่ข้าวปุ้นน้อยนึง ตำข้าวปุ้นแล้วตำหยังเฮ้ย ตำข้าวปุ้น ปุ้นใส่ปลาเอียง ใส่กุ้ง มื้อน่ะบ่ มื้อบ่วงตะอันตำทุกกินอันตำเลย จนเบิดอยู่บ่ บ่เบิดเลย เปิ้นปรุงนั่นจักรวาล สวดอันกระโตกจุนพูนอยู่บ่ ใส่ลำกันโลด สวดกระโตก ผสม สามอย่างนะ แต่ว่าตัวนี้บ่ใส่ดอกมันแห้ง เออ ใส่สีฟ้า เดี๋ยวนะ แล้วมาดมพิสูจน์คักแต่ เขย่าก่อน สีขาวกับสีฟ้ามันต่างกันบ่ เขย่าละ มัน กินตุตุ มันกินปลาแดก กินแบบเบาบาง อันไหน กินแบบเบาบาง บ่นะ น่ะ กินแห้ง แห้งบอก แห้ง มันสิกินปลาแดกจ๋าตัวนี้นะ กินปลาแดกหนุก อ๋อ หนุก สงสัยนี่ได้ ปลาแดกปรุง มันสิเป็นปลาแดกปรุง กินหนุกหนุก แต่ว่าใส่ตำผสมผัดแซ่บ เอามาซิม ซิมน้ำก่อน เอาแล้วแต่ แล้วแต่ แล้วแต่แซง ให้เทพเธอกินแล้วมื้อนี้นะ ใส่น้ำตาลนะ ใส่แล้ว เอาปลาแดกเลย ใส่ดีกว่า เดี๋ยวมันสิเย็น เรียนที่ใส่ เดี๋ยวว่าแซ่บกะแซ่บ แซ่บพาไปคือกันแล้วเพิ่นยังกิน ตามจื้อ ตามจื้อคนเอ็ด แซ่บก็กิน ไม่แซ่บก็กิน โอ้ย กุ้งน่ะก็ได้จักโต กินไปนานๆ ไปนานๆ แล้วบัดนี้ บ่ ฮะ ว่าอยู่บ่มื้อแลงนะ เธอว่าไปย่างซอแซะซอแซะเลย หมอลำเรื่องนะ เออ ไหวเหรอ ง่วงบ่ คุณอยู่ไหน อ๋อ ไม่รู้ ก็เดี๋ยวก้มซอง จะได้ไปบ่ แต่ขานี่คือจัง ตึงบ่ ตึง ไอ้ส่วนไปซอแซะซอแซะ เห็นว่าโหเห็นว่าไวแล้วก็ไปย่างเบิ่งจักหน่อยจังมา ครูซ่าน ครูซ่านนอนเบิ่งว่า คนการเตือนน้อยหลาย มื้อนี้นะ เป่าเค้กแล้วก็สินั่งกินเบียร์ จ้า เอาเค้กบ่ได้สั่ง เพิ่นสิเป่ากันสองเท่า อย่า มันสิทันบ่ กันเป่าสองเท่ากับเป่าเทียนแล้วนะ ตอนนี้มันจักโมงแล้วนี่นะ หัวสั่น 4 โมง หัวสั่นให้แล้วก่อนละพัน ปาทิโท พันคุย พันคุย คุย ก้อนละพันคุย ต้องไปกองพิสูจน์หลักฐานหยังอีกบ่ เติมบ่ อ้าว สิว่าเราเล่านะ หวานอีกนิดนึงบ่ ไม่รุ่น ผู้หนึ่งเอาผู้กินหวานเนาะ เออ ผู้หนึ่งกินหวาน ไม่ได้นะ ไม่รุ่นเพิ่นว่าคนขายเครื่องมันโลดตั้งแต่ สำหรับฉันพอแล้ว หน้าเฮือนมันไปฮอด ซิม เดินเงิน อยู่ในหม่องเลยห้วยไปในตะว่าหน้าตอนนี้บ่ ใช่ เฮือนใหญ่ เออ เอาคือเฮ็ดอยู่เฮือนใหญ่ซะ เอาเลย เฮือนมันน่ะหลังนี่น่ะ เฮือนมันแหละบัดนี้นะ มันน้อย เออ แล้วมันมาเฮือนแม่มันมาเฮ็ดใหญ่ นึกว่าเฮ็ดอยู่นาซั่นจ้ะ อันนั้นอยู่นา อันนี้อยู่เฮือน เฮือนหลังเฮ็ดใหม่นี่ ปีสุดท้ายบ่ อาจจะสิมันก่อนเด้อ ปีสุดท้าย เจ้ามีจะ เอาโลด ย่าเอามันส้ม ย่าเอามัน เครื่อง เอาเครื่องลงแล้วแหละ เออ แซ่บบ่แซ่บนี่ซิมอยู่ เอาเครื่องลงซะก่อน เอาเครื่องลงซะก่อน ใส่ลีลาเข้าไป กัดปงกัดปาก เอามาแซ่บๆ มันก็ติดใจนี่ เออ อย่าเฮ็ดพอแหละๆ หลาย อีหยังคือพอแหละ ๆ ตำข้าวปุ้น รู้สึกว่ามีคือตำข้าวปุ้นกว่ากันเลยเนาะ ใส่เลย เออ เท่าบ่จัก มาแล้วบ่ พอดีแล้วนางมาพอดีตำเลย กินเนี่ยมันสิ ข้าวปุ้นมันสิน้อยไหมครับ สำเบาวง เนาะ ซุมเจ้า ร่วมก็มีแต่กินนะเว้ยตำ ซุมเจ้าคือพาข่อยกินแต่เป็นลงผิดกับพ่อละวะ แกงเอามาอีกแล้ว ตำอีกแล้วละวะ ตัดสะเบิ่งเนี่ยเอาเข้าไปแซ่บ ได้ถามอะไรบ่ นางไปเฮ็ดเพจมาบ่ นางว่านางอยากไลฟ์สด ซิมก่อน คือว่าสิมีซิมหลังตำเนี่ยนะ มีซิม ซิมก่อน ค่อยเหลียวเบิ่งเอาว่ามีพอประเทศ อายุ อายุ พอดีบ่ พอหรือเปล่า พอดีนะ คันนางอันนี้ว่าพอแหละพอนะ มันสิเค็ม พอนะ แล้วตักเลยนะ เทโลด เทโลด เสียดายมันบ่ได้มากินใส่เนาะ เท้ามาแล้วบ่ กูนอนถ่าจะเศร้าปวดขา โอ๊ย คือบ่หลาย บ่ได้แล้ว บักกะทินก็ได้ใช้ มันจะยอดได้บ่ เก็บยอดนะกิน เก็บยอด ไปนะแม่ไปปีนเอา มา มาพี่น้อง ตำยั่วๆ จ้า สิมีบ่าวลิโอ ยกเลยนะ ไป อันนี้บ่สุดเตรียมพร้อมสิไปหมอลำเลย สุดอันหากิวหากินจ้า ฮ้อน สุดเข้าวัดเข้าวานะคะ สุดยูนิฟอร์ม สีหลวงหลวงค่ะ เมื่อย ถ้าชุมเพิ่นไปตัดผมนั่น 8 ชั่วโมง 8 ชั่วโมงลูกค้า นั่นค่ะ ว่าไปตัดเบิ่ง โฮงโพ โฮงโพ มา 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 พอแล้ว อย่าเอาหลาย หมากกะทินซะสิเบิด สันห่วง มา พอแล้ว เอากินค่ะ ลงมือค่ะ อยากสีน้อยเนาะ ตำมัน อยากสีน้อยๆ เออ จ้ะ ลีโอโฟน เอาไปใส่ ขอบคุณหลาย เพราะว่าน้ำบ่ต้อง กินกันเลย มันจะแคบ มันคือแคบกินแบบนี้ กิน ายดีเด้อ สบายดีเด้อ ปิดหน้ากัน อร่อยเนาะ อร่อยอะไร งานสามปี พอแล้ว มา พอแล้ว อร่อยนะ โกลา รถหมุนลงกว้างๆ อย่าเห็นอะไร ลา มันรำคาญแมงมี่บ่ เอานี่เอา มันรำคาญแมงมี่ มีต่อมหำบ่ แล้วกระทิงมีเดียวอืด มีเดียวอืดก็ไม่ได้เอา เอ็นเอาเลย หลายเซิน ไปขึ้น ขึ้น ไผขึ้นได้ ขึ้นทันแล้วก็ทัน คันไผขึ้นบ่ทันก็บ่มีหม่องนั่ง กระเป๋าเงินล้านไว้เนี่ย กินก็กินหม่องมันแคบได้วะ กินก็กินหม่องมันแคบได้ ได้อ่ะ ได้ ฝากเพื่อค่อยศูนย์โหลด ศูนย์หายโหลด ศูนย์หายแล้วเนี่ย อันเขาหวาน เขาหวานเกินสามเลย หวานแล้ว เอากิน แม่เอ้ยดิ กิน ท่านซิมละคำหนึ่ง ท่านสิไปหา ก็ได้อยู่ ท่านสิหาแนวมันยังมากินกับข้าวนี่เด้อนี่ซั่น กินกับน้ำข้าวปุ้นนี่ โอ้ย นี่นี่บ่ จำน้ำข้าวปุ้น จำน้ำตำนี่บ่ มีแต่พี่น้องปองปาย แซ่บเด้อจ้า เพิ่นตำ ตำเป๊ะเด้อ ตำเป๊ะอยู่ไหน ตีแม่เจี๊ยบ แซ่บบ่แซ่บ ตีแม่ แซ่บ บ่แซ่บ เค็ม แม่มันยาก เค็มบ่ เค็มบ่ เจ้ากับบ่ ไปแดงมาเลย เจ้ากับบ่ค่อยอยู่ เจ้าผู้ง่ายขึ้นมา เจ้าผู้ง่ายขึ้นเถอะ ค่อยสินั่งลง นั่ง ค่อย ค่อย แต่ว่าเค็มบ่ ฉันว่าเธอจับส้ม ส้ม มันก็อยู่อยู่ เขากินว่า พอหมดละ ไปให้ครับ ตายคอยตั้งอยู่เจ็บขึ้นไว้ ไปให้ก็ บอกอะไรมันก็ตังค์เก็บ มึงกันนี้ปลาละ เอาสิไปแล้ว เนี่ย ไปมื้ออื่น เอาสิ ไปที่ว่าสิไปมื้อนี้เลย ที่มานั่งหวานนะคิดว่าสิไปมื้อนี้ มามามาจะไปมื้อนี้ แล้วก็เลื่อนไป เพราะว่าสิไปกินข้าวปุ้น วันที่ 10 วันที่ 17 ก็บุญบ้านไปที่ไปว่า มาบ่เคยฮอดนี่ก็คือหรอ ฮอดเลย ฮอดแล้ว ครบอาทิตย์ มันครบอาทิตย์ มัน ตอนนี้มา มันพูดอะไร เวทีหมอเก่า ตามภาษาในบ้านเนี่ยเลย มันเบิ่งหน้าข่อยบ่ มันมาลงหาไป อ้าวมันจะเห็นหน้าข่อย แม่นบ่ พูดคือหมู แรงนะ อันที่เราสิพร้อมสิดี อย่างเลย ลำโพง ลำโพง ตัดได้เลย ตัดได้เลย คือเรียนนั่นแหละ คือเรียนแห้งแท้ง เฮาซื้อกินฟรีน่ะเนาะ 150 น่ะ ซ้ำเฮาซื้อ 200-300 แหละเนาะ หลายนั่น ปีนี้ก็บ่มีผู้ใดใจดี พระราชทานมาเนาะ เบื่อไปกินทุเรียน ปีที่แล้วบัวซ้ำแขนซ้ำขาโอ้ ฝากมันให้ เออ แล้วก็เอามาให้ เป็นไม้ไหน ที่จะอยู่ไว้ อาจจะบาด บ้าน ครอบครัวมันเป็นอย่างที่ เห็นแล้ว คุณเห็นคลิปแบบว่า ซิปนะนะ บอกว่าอย่าซิป เจ้าแล้วอยู่ที่คอยอยู่ตรงนี้ ก็คอยอยากจะลง เพื่ออยู่นิ่งแน่นอน ตรงนั้นเนี่ยมันลอกข้างล่างก่อนเลย มันเต้นเห็นแล้ว อะไรเนี่ย มันลากลงมา คลิปมันติดขนาดนั้น อันนั้น โอ๊ย บอกให้ ต้องเอาทุกคนไหม ติด อันนี้แล้วก็ติด อันธรรมดาลงที่สองกับเจ๊เจี๊ยบ ที่สามกับเจ๊ตุ้ย เออ เปลี่ยนสี เปลี่ยนกันสีกัน สีเป็นคนละ ก็เอาใจหน่อย ค ของกระโต๊ะ มันบ่คักกับนางเฒ่ากับอันน้องๆ เลยข้ามอะนะ กินไม่ผักตัวเหลือเด้กินนะ ตกเลยเนาะ เออ ตกนี้ว่ะ ตกกะลีแหละ มันซ้ำเด้ ตกกะลีอะนะ ผู้เอามะม่วงนะ ถึงนั่นก็ไม่ได้เลยจิ้ว อ๋อ ไปกินอยู่ โอ้ อยู่หน้าเอื้อยเขา 2-3 ปีละ 2-3 ปี ตอนนั้นยังหัวโหลนอยู่เลย ปีนี้กบมันบ่อยู่หน้าแล้วเนาะ มันไปนาลุงหา เออ มันไปหน้าเหมือนกัน ดินมันแข็ง แข็ง เอาความคิดมาหว่าน ปีนี้ดินหน้าเราแข็งเด้อ เขาไปนั่นแหละ มันไปยุ่นอยู่หั้น เขาปั่น เขาใส่รถปั่น เขาใส่รถปั่น มีหม่อง เออ มันเลยนะ มีหม่องย่น ย่น มันมีเครื่อง นั่นแหละ มันมีหม่องย่น เครื่องมันนวดกับขี้ตม เขาไปใส่นั่นแหละ มันเข้าไปย่น มันก็ย่นเฮ็ดเบ้าเฮ็ดหยังอยู่ ของนาเอ้ยครับ มันพะน้ำบ่แห้งง่ายเด้ ปีนี้ละ เฮ้ย เกี่ยวไปจ้ะ ตุ้มเจ้าสะใจเนาะ บอกว่าสิหาเห็ดปวก หากบ มันคักในหากบไหนนะ เพิ่นเลยมา เนาะ กิบมันบ่เตะ เอา ห่วย ทุบเอาติ ไปได้อยู่ ไปได้อยู่ทางไหนนะ อันกบน่ะ หน้าทางหน้าเอื้อย ว่าเป็นพ่อเบ้า นั่งว่าคำ ได้ค่ะ คุณบ่ได้กินข้าวเที่ยง ได้จักมื้อ 7 โลมื้อน่ะ 7 โล มา เอาสองคน ของสอง สองสามของ จะมาเบิ่งให้กินเลยว่าใจสามขบก็จะ เฮานะ คันเฮาหากบเบ้า เฮาก็บ่ค่อยมาดอก บ่ได้เกินโตสองโต มันเมื่อย เคลียร์ มันเมื่อย มัน ได้บ่หลายเด้ ได้ มันต้องใจเย็น เพิ่นละค่อยเคลียร์ เพิ่นได้ มันต้องให้ขั่ว เฮาผัดถนัดหาหู ขั่วไปแล้วมันจะเป็นแก้ว สิบอกว่า ที่อ้วนๆ จังหน่อย สิเด้ 3 โล เฮาได้อยู่ได้นี่ นี่ หม่องหน้า นี่ หน้า เบ้า ได้เบ้า เคยได้แต่อย่างน้อย ได้ว่าสอง คนแต่อย่างน้อย ไปนั่นไปขั่ว คือกันกับพาอยู่บ้านๆ เลยเฮ้ย ทีนี้คุณกบได้ เนี่ย ได้สามตัวทั่ว ยายถามว่าหาเนี่ยแล้ว แต่ว่าค่อยคือหากินได้ มีหนาจะบินแค่หมด จักปีนี้ครับ จักสิกบหลายหรือบ่ได้ ปีกายกับปีก่อนนะเนาะ กบหลายหาก ปีกายนี่กบใหญ่ ปีก่อนน่ะมันบ่ใหญ่ อุ๊ย ปกติที่บ้านก็ตดวันละครั้ง แต่ว่าไม่ได้ตั้งใจคนนั้นคุณกับปูกันออกกันไม่ได้ แต่ว่าปีนี้บ่ได้ไปหากัน คือเราเสียหน้าก็เลยเก็บไว้ก่อน บ่ได้ เฮาไปกะได้กบเบ้าโตใหญ่ตื้นในอันหม่องพะ อันเคยอันตุ้ยๆ อันสาป่าน่ะเด้ ในหั้น หาหมู่มันขั่วหาจนจะตายเมื่อยไป มันพักตบอันนานาก็ได้ตัวเดียวครับ ใหญ่ใหญ่คือว่า คันแม่นว่าหาซ้ำเที่ยงซ้ำบ่ายแล้วพากันเมือ มื้อใหม่ก็พากันมานะ บ่ได้ เอามาเพิ่นเช้ามาเขาก็ได้คนละกองคนละกอง เนาะ ไผหาก็ได้ เขาไปเบิ่งคลิป แม่นบ่ เขาว่าเห็นคลิปเจ้าขั่วเอาขั่วเอา โน่ ตื่นมื้อเช้ามาเต็มพง อีหลีเนาะ แล้วก็ไป ก็เลยถามว่า เอ้า คิดเท่าใดจะฮู้ว่าสิขอได้กบ เพราะว่าซุมเฮาสิหาเห็ดหาหยัง เจ้า เพิ่นว่าข้อยเป็นไผ เจ้าลงคลิป แต่ละคลิปข้อยก็เบิ่งคู่คลิปแล้วอะ ว่าแต่เจ้าลงคลิปข้อยก็เห็นไปโลดแล้วอะ ฮู้เบิดแล้วบัดนี้ อ๋อ ขอโทษ พี่นี่แหละ กิน กิน กินให้มันหมดเด้อจ้ะ จักสิหาหยังสู่กิน ปีนี้บ่มีเป็ดจ้ะ เป็ดก็มีแต่เป็ดน้อย มาอะไร ขาย แป้งให้กิน ฮะ สินวดนะ โอ้ย ผู้ปวดจากนวดละจ้ะ พี่น้อง เอาตามคลิปหน้าก็แล้วกันจ้า หมอนวดเพิ่นมาแหละ สบายดีเลย หมอนวดเพิ่นมาแหละ จะนวดให้เพิ่นซะก่อน โอ้ย นวดให้เพิ่นซะก่อน ให้เพิ่นนวดให้ซะก่อน หมอตำแย เออ